เดี๋ยวมาเบิ่งเรื่องนี้กันแหน่ค่ะ มื้อวานนี้เกิดเหตุแผ่นดินไหวขนาด 3.0 ริกเตอร์นะคะ ที่ระดับความลึก 4 กิโลเมตร บริเวณตำบลบุญทัน อำเภอสุวรรณคูหา จังหวัดหนองบัวลำภูนั่นเองค่ะ แผ่นดินไหวในเทื่อนี้ก็ถือว่าเป็นแผ่นดินไหวขนาดเล็กนั่นเองค่ะ โดยทางศูนย์ปฏิบัติการธรณีพิบัติภัย เพิ่นมีการรายงานข้อมูลถึงการเกิดแผ่นดินไหวขนาด 3.0 ซึ่งก็เกิดขึ้นในช่วงเวลา 1 นาฬิกา 36 นาที ของเช้าวันที่ 6 พฤษภาคมที่ผ่านมา หรือว่าเช้ามื้อวานนี้ โดยข้อมูลของกรมอุตุนิยมวิทยา กรมทรัพยากรธรณี มีการรายงานการรับรู้ถึงแรงสั่นสะเทือนในพื้นที่บ้านบุญทัน และก็บ้านแสงอรุณ ตำบลบุญทัน ส่วนสาเหตุเกิดก็บ่ทันแน่ชัด บ่ได้มีการรายงานความเสียหาย โดยศูนย์ปฏิบัติการธรณีพิบัติภัย ก็ได้มีการติดตามและก็เฝ้าระวังสถานการณ์อย่างต่อเนื่อง และก็จะรายงานให้ทราบต่อไปนั่นเองค่ะ ก็ถือว่าเป็นแผ่นดินไหวขนาดเล็กค่ะ คุณผู้ชมค่ะ เดี๋ยวรายละเอียดเพิ่มเติมเป็นจั่งใด เดี๋ยวมาอัปเดตกันค่ะ